คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน มาปะกั๋นแถมแล้วเน่อ มาปะกั๋นแถมแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง ประจ๋ำวันก๋าน วันอังคารตี้ 20 เดือนเมษายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 8 เหนือ ขึ้น 9 ค่ำ พร่ำว่าเป๋นวันก๋าน นับจากนี้เหลือเวลาแถม 10 วัน ก็จะสิ้นเดือนเมษายนแล้ว เดือนเมษายนนี่มีอยู่ 30 วัน วันนี้เป๋นวันตี้ 20 ก็เหลือเวลาแถม 10 วัน ศรัทธาญาติโยมท่านตังหลาย มาปะกับรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ออกอากาศ ณ ตี้สถานีวิทยุแห่งนี้ หลายคลื่นหลายสถานี ช่วงเวลาบ่าย 3 นี้ก็มีตี้ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 100.25 คณะสงฆ์อำเภอฝาง วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา แล้วก็สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมวัดฝายหิน FM 104.50 ตำบลสุเทพ อำเภอเมืองเจียงใหม่ วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 แล้วก็ตี้บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอ 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ ต้องขอขอบคุณอนุโมทนาบุญกับสถานีวิทยุทุกคลื่นตี้ได้เอ่ยมา ท่านผู้ฟังตี้เข้ามาผ่านระบบเฟซบุ๊ก ยูทูบ ระบบออนไลน์ หลายช่องทาง ก็ขออนุโมทนาบุญตวย ก๋านเกิดมาในภพนึ่งจาตินึ่งบ่ใจ้เรื่องง่าย ญาติโยมตังหลาย ตี้เฮาจะผ่านด่านอันตรายในสังสารวัฏ จะต้องมีบุญบารมีนัก ต้องบ่มีผลอกุศลอันใดมาขัดขวาง เถิงจะได้เกิดมาเป๋นมนุษย์ ซึ่งก๋านเกิดมาเป๋นมนุษย์นี้ แม้แต่องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสว่าเป๋นก๋านยาก เมื่อเกิดมาแล้ว เฮาก็ควรจะตระหนักหันคุณค่า ใจ๊เวลาหื้อเป๋นประโยชน์ โดยก๋านสั่งสมบุญบารมีหื้อดี เ พิ่มเติมขึ้นไป สิ่งตี้จะเยียะหื้อชีวิตเฮามีคุณค่านักขึ้น นั้นคือก๋านบำเพ็ญตานศีลแล้วก็ภาวนา แล้วก็พยายามน้อมใจ๋ของเฮา ประพฤติปฏิบัติตั้งต๋นเป๋นคนดี นักปราชญ์บัณฑิตในสมัยก่อน เปิ้นหันคุณค่าของก๋านประพฤติปฏิบัติ โดยเฉพาะกำว่าประพฤติธรรม กำว่าประพฤติธรรมนั้นหมายถึงก๋านเป๋นผู้ตี้มีใจ๋หนักแน่น มีคุณธรรม มีข้อวัตรปฏิบัติตี้มนุษย์และเตวดาตังหลายเปิ้นสรรเสริญ บ่เต้าแต่นั้นตั๋วเองก็ติเตียนตั๋วเองบ่ได้ แม้ผู้ตี้ใค่ควรแล้วก็ติเตียนบ่ได้ โดยปกติวิสัยของผู้ประพฤติธรรมจ๋นเข้าไปในจิตสำนึกแล้ว เปิ้นจะเป๋นคนตรง อู้อย่างใดทำอย่างนั้น บ่ใจ้อู้อย่างแต่ทำแหมอย่าง อันนี้เป๋นนิสัยของคนพาล คนตี้บ่ได้ประพฤติธรรม บ่ได้ตั้งอยู่ในธรรมก็มีอุปนิสัยตี้เลาะแหละ กำอู้บ่จริง อู้ไปอย่าง ทำไปอย่าง เจื้อถือบ่ได้ คนตี้ชอบโกหกหลอกลวง ทั้งชีวิตจะเต๋มไปด้วยความหวาดระแวง เพราะจะต้องเสกสรรปั้นแต่งกำอู้ตลอดเวลา ต่อหน้าไปอย่าง ลับหลังก็ไปแถมอย่าง ชีวิตในบั้นป๋ายก็บ่ป๊นความตุ๊กข์ทรมานในก๋านกระทำของตั๋วเอง แม้ละโลกนี้ไปแล้ว ก็ยังต้องตุ๊กข์ทรมานในอบายภูมิ ผู้ตี้ทำอย่างนี้ หากได้เป๋นครูบาอาจ๋ารย์ หากว่าได้มีครูบาอาจ๋ารย์มาจ้วยแก้ไข ก็จะสามารถเอาตั๋วรอดได้ ยิ่งถ้าได้ฟังน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้าแล้ว พระองค์ทรงเมตตาพร่ำสอน ถ้าว่าบุคคลใดได้ครูอย่างนี้ ก็นับว่าเป๋นบุญของคนนั้น วันนี้จะนำเรื่องในอดีตสมัยพุทธกาลมาเล่าเป๋นตั๋วอย่าง หื้อญาติโยมท่านผู้ฟังได้ฟังกั๋น ตั๋วอย่างในก๋านสร้างบารมี เป๋นเรื่องเกี่ยวกับก๋านอู้อย่างทำอย่าง หรือว่าก๋านโกหก เรื่องราวเป๋นอย่างใด ก็ลองฟังกั๋นไปดังต่อไปนี้ คือเมื่อต๋อนตี้องค์พระสัมมาสัมพุทธเจ้า พระองค์ประทับอยู่ตี้วัดพระเชตวันมหาวิหาร ภิกษุตังหลายก่ำลังนั่งสนทนาธรรมเถิงเรื่องของภิกษุรูปนึ่ง ตี้ชอบโกหกอยู่เสมอ ทั้งตี้อู้ไปด้วยความตั้งใจ๋พ่อง บางครั้งก็เผลออู้ออกไปด้วยความบ่ตั้งใจ๋พ่อง พุทธองค์ทรงเสด็จมา ผ่านมาได้ยินเข้าใส่ พระองค์ก็ย้อนอดีตของภิกษุรูปนั้น เปื้อตรวจผ่อว่าตี้เป๋นอย่างนี้เพราะเหตุใด พระองค์ก็ทรงค้นพบว่าอดีตชาติของภิกษุนี้ ก็เกยเป๋นคนอย่างนี้ ทรงปรารถนาตี้จะยกเรื่องราวหื้อเป๋นอุทาหรณ์สอนใจ๋ภิกษุสงฆ์ แล้วก็หื้อสงฆ์สาวกได้ตระหนักเถิงผลของก๋านพูดอย่างทำอย่าง ว่ามีแต่ผลเสีย บ่ใจ้มีผลดี พร้อมทั้งแสดงธรรมเตสนา เป๋นก๋านประทานโอวาทแก่หมู่สงฆ์ พระองค์ทรงตรัสว่า ดูก่อนภิกษุตังหลาย ภิกษุรูปนี้ เธอบ่ใจ้เพิ่งมาโกหกในบัดนี้เต้าอั้น แม้ในอดีตก๋าลก่อน เธอก็มีอุปนิสัยแห่งก๋านพูดโกหก จ๋นเป๋นตี้ติเตียนของผู้ฮู้มาแล้ว แล้วในตี้สุด ชีวิตบั้นป๋ายสุดท้ายก็ประสบความวิบัติ เมื่อภิกษุสงฆ์กล่าวอาราธนาหื้อพุทธองค์ทรงแสดงธรรมเรื่องนี้ องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ได้นำเรื่องราวในอดีตมาตรัสเล่า ดังต่อไปนี้ว่า จาตินึ่ง โพธิสัตว์เจ้าถือกำเนิดเกิดเป๋นพญานก หมู่เฮาตังหลายสังเกตก็ว่า กู้จาติตี้โพธิสัตว์เจ้าเปิ้นถือบังเกิด เปิ้นไปถือกำเนิดเกิดเนี่ย ล้วนแล้วแต่เป๋นผู้นำตลอด อันนี้เป๋นธรรมดาของผู้มีบุญ ตี้เกิดมาเปื้อจะรื้อสัตว์ขนสัตว์ แม้จะเกิดเป๋นอะหยังก็ต๋าม เปิ้นจะมีบุญตั๊ดนี้ เป๋นนายนำหมู่ นำหมู่คณะผ่านพ้นอันตรายในทุกจาติ ในจาตินี้ก็เหมือนเดียวกั๋น เกิดเป๋นพญานก เมื่อเติบใหญ่ ต้านก็มีบรรดาบริวารฝูงนก อยู่แวดล้อม อาศัยอยู่ตี้เกาะก๋างมหาสมุทร ต๋อนนั้นมีป้อก๊ากลุ่มนึ่ง ก่ำลังแล่นเฮือไปตี้ก๋างมหาสมุทร แล้วก็ได้มีก๋าแสนฮู้ ก๋าตี้เลี้ยงไว้เนี่ยเป๋นก๋าแสนฮู้ ทำหน้าตี้บอกทิศทาง สมัยนั้นนี่ยังบ่มีเข็มทิศเนาะ บ่มีแผนตี้ บ่มีเข็มทิศ ก็อาศัยก๋านำตางไป ก็จะต้องเลี้ยงก๋า คือทำหน้าตี้เหมือนเข็มทิศ ก๋านเดินทางครั้งนั้น บ่ได้สะดวกราบรื่นเหมือนเก่าตี้เกยเดินทางทุกครั้งตี้ผ่านมา เนื่องจากเกิดพายุใหญ่ ลมโหมปั๊ดกระหน่ำจ๋นเฮือนั้นล่มอับปางก๋างมหาสมุทร ป้อก๊ากับบริวารตังหลายต่างประสบภัยพิบัติ ก๋าตั๋วนั้นก็เห่งบินหนีภัย แล้วก็ไปเกาะแห่งนึ่ง ไปเถิงตี้เกาะแห่งนึ่ง เมื่อไปเถิง ก๋าตั๋วนี้ก็ตรวจตราผ่อทำเล ก็ปบว่าเกาะก๋างมหาสมุทรนี้ เป๋นตี้อยู่ตี้อาศัยของหมู่นกใหญ่ กึ๊ดว่าตั๋วเองบ่อดต๋ายแน่นอน ก๋าพยายามนึกหาวิธีตี้จะเยียะหื้อตั๋วเองมีชีวิตอยู่รอด ก็ได้ใคร่ครวญผ่อว่าฝูงนกหมู่นี้เป๋นนกตี้ใหญ่ขนาด เอาเต๊อะ เฮาควรจะจุ เปื้อจะจุกิ๋นไข่แล้วก็กิ๋นลูกน้อยของนกหมู่นี้หื้อได้นะ ก๋านี่มันจั้งไปเจาะกิ๋นไข่ปู้นเนาะ เมื่อกึ๊ดได้เหยื่ออั้นแล้ว ก๋ามันก็ฮีบบินลงไปท่ามก๋างฝูงนกตังหลาย แล้วก็ทำทีทำท่าไปยืนขาเดียว อ้าปากค้างอยู่ตี้ปื๊นดิน ยืนขาเดียว แล้วก็อ้าปากก่อวอ เนื่องจากหมู่นกตังหลายบ่เกยหันอาก๋านอย่างอี้มาก่อนในชีวิต ก็ปากั๋นประหลาดใจ๋ว่านกตั๋วนี้ มีข้อวัตรปฏิบัติบ่เหมือนนกตั๋วใดในโลก ก็เลยส่งตั๋วแทนเข้าไปถามว่า ต้านเป๋นใผมาจากไหน เป๋นจาใดเถิงมายืนขาเดียว มายืนทำท่าแปลกประหลาด ยืนขาเดียวอ้าปากก่อหวอ ก๋าเจ้าเล่ห์ก็วางท่า หื้อตั๋วเองน่าเจื้อถือนิ่ง แล้วก็บอกว่า ตั๋วข้าเป๋นผู้ประพฤติธรรม ทำอย่างนี้มาเมินแล้ว หากว่าตั๋วข้าเอาขาย่ำแผ่นดินตึงสอง แผ่นดินนี่บ่สามารถจะฮับได้ แผ่นดินจะหลุดจะถล่มทรุดลงไป นกตังหลายฟังก็ยังบ่หายสงสัย แล้วก็ถามต่อไปแถมว่า แล้วเป๋นจาใดต้านถึงต้องยืนอ้าปาก ก๋าเจ้าเล่ห์ก็ตอบไปว่า ตี้ฉันทำแบบนี้ เพราะตั๋วฉันเนี่ยกิ๋นอาหารอย่างอื่นบ่ได้ ตี้อ้าปากนี่เพราะว่ากิ๋นลมนะ อ้าปากกิ๋นลมได้เต้าอั้น จากนั้นมันก็ฮ้องนกตังหลายมาหื้อโอวาทว่า ต้านตังหลายก็อย่างเดียวกั๋นเน่อ หื้อตั้งใจ๋ประพฤติปฏิบัติ ความสุขความเจริญจะเกิดขึ้น เพราะผู้ปฏิบัติเต้าอั้นเถิงจะมีความสุขทุกเมื่อ เมื่อได้บอกอย่างอี้แล้วก็ยังแสดงกิริยาอาก๋านว่าตั๋วเองเป๋นผู้ปฏิบัติทรงศีล ตั๋วเองเป๋นผู้มีความสุข บ่ว่าจะอยู่ในอิริยาบถใด ยืนเดินนั่งนอน กำอู้ของก๋าตั๋วนั้นเป๋นความจริง เพียงแต่มันทำบ่ได้อย่างตี้มันอู้ มันก็จะต้องปบกับความหายนะในตี้สุด เมื่อนกตังหลายสังเกตอิริยาบถผ่อแล้ว มีความสุขเหมือนกั๋น นกหมู่นั้นก็ปากั๋นหลงเจื้อเนาะ ปากั๋นยกย่องสรรเสริญก๋าว่า โอ้ ก๋าตั๋วนี้เข่งแต๊ลู ไอ้เนาะ ประพฤติดีแต๊ลู เนี่ย เมื่อหมู่นกตังหลายต๋ายใจ๋หลงเจื้อ เวลาจะออกหากิ๋น ก็ฝากลูกฝากไข่ฝากฝัง โอ้ ต้าน ตั๋วต้านก็เป๋นผู้ปฏิบัติดี ต้านเองก็กิ๋นแต่ลม จ้วยผ่อลูกผ่อเต้า จ้วยผ่อไข่ของหมู่เฮากำเน่อ จากนั้นฝูงนกตังหลายก็ปากั๋นออกไปหาเหยื่อต๋ามปกติ เมื่อบ่มีใผอยู่ ก๋าเจ้าเล่ห์นี่ก็เข้าล็อกเลยก่ะ เข้าไปหางจิกกิ๋นไข่ กิ๋นลูกอ่อนตั๋วน้อยจ๋นอิ่ม แล้วก็ขี้แต่ง เตะท่า ยืนหลับต๋าขาเดียวอ้าปาก นกตังหลายปิ๊กมา เข้าไปในฮัง ก็ปบไข่แตกหมด ลูกน้อยก็ต๋าย ต่างก็ส่งเสียงฮ้องลั่นว่า ลูกแล้วก็ไข่ของข้าหายไปไหน ลูกแล้วก็ไข่ของข้าหายไปไหน นะ แต่บ่มีใผสงสัยก๋าเลย เพราะต่างกึ๊ดว่าก๋าเนี่ยเข่งปฏิบัติธรรม เมื่อเกิดเหตุอย่างอี้หมั่นเข้าหมั่นเข้า นกโพธิสัตว์เจ้าก็เลยเอะใจ๋ เอ๊ะ ตั้งแต่ก๋าตั๋วนี้มาอยู่กับหมู่เฮา เกิดเรื่องฮ้อนฮ้ายเกิดขึ้นตลอดเวลา อ่ะ เฮาจะจับพิรุธก๋าตั๋วนี้ จากนั้นก็ทำทีทำท่าเหมือนได้ออกไปหาเหยื่อกับนกตังหลาย แล้วก็มอบซุ่มผ่อ ก็หันหมดเลย หันกิริยาอาก๋านของก๋าตั๋วนั้น หน้าไว่หลังหลอก หางมันโผล่แล้วทีนี้ นกโพธิสัตว์เจ้าก็เลยฮ้องหมู่นกตังหลายมาประชุม แล้วก็เล่าเรื่องราวตึงหมดว่า สหายตังหลาย ก๋าตั๋วนี้มันบ่ดีนะ อู้อย่างทำอย่าง บ่ได้มีศีลมีธรรมอย่างตี้เฮาตังหลายเข้าใจ๋ อู้ม่วนจ๋าหวานแต่ใจ๋ร้ายกาจ มันไปแอบกิ๋นไข่ มันไปแอบกิ๋นลูกน้อยของหมู่เฮา ก๋าตั๋วนี้บ่สมควรจะอยู่ฮ่วม นะ เพราะมันอยู่ตี้ใด จะนำความเสียหายวิบัติมาสู่ตี้นั้น นกโพธิสัตว์เจ้าก็บินไปจิกก๋าตั๋วนั้น นกตี้เหลือก็ปากั๋นลุมจิกก๋าจ๋นต๋าย เมื่อพระองค์แสดงธรรมจบ พระองค์ก็สรุปชาดกว่า ก๋าในครั้งนั้นได้มาเกิดเป๋นภิกษุตี้ชอบโกหก พญานกตี้จับพิรุธได้นั้นคือเราตถาคต คงจะยังเรื่องตี้ญาติโยมเขาติดต๋ามข่าว วันสองวันตี้ผ่านมาก็ดี ก่อนหน้าก็ดีเนาะ ก็มีลัทธิอะหยังออกมาแปลกๆ อะ อะหยังพระพุทธจักรวาลเนี่ย อริยเมตไตรหยังสัปปะ แล้วก็ทำทีว่าเข่งอะ ญาติโยมตังหลาย จ๋นคนต๋ายใจ๋ จ๋นคนเลื่อมใสอะ ก็คงจะทำนองเนี่ยนะ เทียบเคียงเอาเนาะ ญาติโยม จากเรื่องนี้เฮาจะหันว่า อู้อย่างนึ่ง ทำอย่างนึ่ง บ่ใจ้วิสัยของบัณฑิตนะ โดยเนื้อแต๊ของตั๋วเองก็บ่ได้ตั้งอยู่ในศีลในธรรมอะหยังอะ แอ่วไปหลอกลวงคนนั้นคนนี้ หลอกลวงตั๋วเอง หลอกลวงจาวบ้านนะ เอาความศรัทธาของเปิ้นน่ะ คนเฮาขาดตี้เปิ้งกะ โอ้ ตี้เปิ้งตั๋วเองมี พระพุทธ พระธรรม พระสงฆ์หั้นลอ ย่ำเปิ้งอ่ะ อันนี้ โอ้ ศรัทธาญาติโยมผ่อข่าวแล้วก็สลดใจ๋ กำสอนบางกำสอนก็ผิดไปนะ ญาติโยม บ่มีเนาะ บ่มีในพระพุทธศาสนาตี้สอนหื้อฆ่าตั๋วต๋ายแล้วจะได้ไปสำเร็จเป๋นปัจเจกพุทธเจ้า สำเร็จธรรมจั้นสูงขึ้นไป บ่ใจ้นะ บ่มีเนาะ แล้วก็เป๋นสิ่งตี้บ่ควรดีทำ เนี่ย เป๋นกำสอนตี้ผิด ผิดบ่ปอก็คือเพี้ยน ปฏิบัติโดยเข้าใจ๋ตั๋วเอง เนี่ย ขาดครูบาอาจ๋ารย์ ถ้าเฮามีครูบาอาจ๋ารย์แล้วมันจะบ่หลงตาง จะไปในตางตี้ถูกต้อง ถ้าขาดครูบาอาจ๋ารย์แนะนำแล้วมันก็จะหลงตางอะ แล้วเข้าใจ๋ไปคนเดียวว่าทำอย่างอั้นแล้วจะไปเป๋นปัจเจกพุทธเจ้า บ่เป๋น ญาติโยมตังหลาย ก็เต้ากับว่าฆ่าสัตว์ ฆ่าสัตว์ตัดชีวิต แม้ก๋านฆ่าตั๋วเองนั่นก็คือก๋านฆ่าสัตว์เป๋นชีวิตนั่นน่ะ จะต้องไปตกมนรกปู้นน่ะ แล้วก็ใจ๊กรรมแหม 500 จาติ เปิ้นอุตส่าห์หื้อเกิดมาเป๋นมนุษย์ หื้อมาปฏิบัติ ญาติโยมตังหลาย อันเนี้ยเป๋นตั๋วอย่าง หื้อเฮาตังหลายได้เฮียนฮู้ เปิ้นจึงออกมาหื้อเฮาได้พิจารณา ญาติโยมลองผ่อใจ๋ของญาติโยม แล้วก็ญาติโยมก็ตรองเอา ถ้าญาติโยมมองว่ามันบ่ถูก ก็แสดงว่าญาติโยมเขาแยกแยะได้ แต่ถ้าเข้าใจ๋ว่า โอ้ กำสอนนี้ถ้าจะถูกนะ เอ ผิดละเน่อ บ่ใจ้แล้ว บ่ใจ้พุทธแล้ว ญาติโยม ต้องฮู้ตื่นเบิกบาน ต้องใจ๊ปัญญา ต้องใจ๊สติ ศรัทธาญาติโยม อันเนี้ย เฮาถึงจะเป๋นผู้ตี้ตั้งอยู่ในธรรมนะ ความกึ๊ดกำอู้ ก๋านกระทำอู้อย่างใด ปฏิบัติอย่างใด เฮาก็ต้องตั้งอยู่บนพื้นฐานของความดีงามอะ ความดีงามนั่นคือว่า ทำแล้วมันบ่เดือดร้อนอะ อันนี้ทำแล้วเดือดร้อนนี่ มันก็ออกมาเลยกู้เลย ออกข่าวมากู้กั๋น พุทธะอะหยัง พุทธะจักรวาลอีกอะ คือ แล้ววางก่อนนั่นก็เอาคนไปแจ้น้ำ นั่น มีมาเป๋นอย่าง เป๋นอย่างเนาะ ญาติโยม อันนี้มันความเจื้อ เป๋นไปต๋ามความเจื้อ แต่เจื้อไปในตางตี้ผิด ศรัทธาญาติโยม เวลาเฮาผ่อแล้วอะหยังตี้มันทะแม่งทะแม่ง พิเรนพิเรน มันบ่ใจ้ละ ญาติโยมตังหลาย ตองได้ด้วยตั๋วเองแล้ว ก็ไปจักแม่น้ำ จักแผ่นดินประเทศลาวมาจุแผ่นดินประเทศไทย ก้าเต้าอี้บ่ได้ มันบ่ใจ้แล้ว ญาติโยม เนาะ เออ ดึงแผ่นดินมา มันไปเยียะได้จาใด มันบ่ถูกต้อง อันนี้มันเหลือเจื้อ มันเหลือเกิน มันบ่ถูกแล้ว อย่างเงี้ย มันกล้าแสดงออกมาอย่างอี้ก็ตึง มันผิดแผกไปแล้ว ญาติโยมตังหลายนะ เมื่อเฮาได้โอกาสเกิดมา เฮาควรจะทำชีวิตตี้ดำเนินไปแต่ละวัน แต่ละวันเนี่ย เป๋นช่วงเวลาของเฮา สามารถอู้ได้ว่า ถ้าเฮาปรารถนาจะหื้อชีวิตของเฮามีทิศทางไปตางใด จะตกต่ำหรือว่าสูงส่ง ก็ขึ้นอยู่กับตั๋วเฮาเอง ความหมายก็คือว่า ขึ้นอยู่กับคุณธรรมตี้มีอยู่ในใจ๋ของเฮานั้นนะ คุณธรรมในตี้นี้หมายถึงความดีงาม ธรรมะตี้มีอยู่ในตั๋ว เนาะ ถ้าบ่มีความดี บ่มีธรรมะ แม้จะอยู่ในภาวะตี้สูงส่ง เป๋นเศรษฐี มหาเศรษฐี เป๋นด็อกเตอร์ เป๋นบัณฑิต อย่างใดก็ต๋าม กาว่าเป๋นผู้ตี้ต่ำต้อยอย่างใดก็ต๋าม ก็บ่ควรตี้ได้ฮับก๋านยกย่อง เพราะว่าบ่ได้ประกอบความดี บ่ได้ทำประโยชน์ บ่มีธรรมะ นะ ตรงกั๋นข้าม ถ้าว่าบุคคลนั้นเป๋นผู้ตี้เต๋มเปี่ยมด้วยคุณธรรม มีความดีงาม แม้จะอยู่ในสถานะภาวะใด ก็ยังคงเป๋นตี้ยกย่อง เป๋นแบบอย่างหื้อแก่มนุษย์และเตวดา ท่านผู้ฟังญาติโยม เมื่อเฮาทำสิ่งใดไว้ เฮาต้องได้ฮับผลเป๋นเจ้าของสิ่งนั้น ทำดีย่อมได้ดี ทำอกุศลก็ย่อมได้ฮับผล นั่นคือวิบากกรรม นักปราชญ์บัณฑิตผู้ฮู้เปิ้นกล่าวไว้ว่า จะสร้างโจคหรือว่าสร้างเคราะห์ ก็เพราะตั๋วเองเท่านั้น ผู้มีปัญญาตังหลายเปิ้นก็เลยหมั่นทำความบริสุทธิ์หื้อกายใจ๋ โดยก๋านทำความดี ธรรมดาต้นไม้ใหญ่ตี้มีฮ่มเงาก็เย็นสบาย จุ่มเย็น เป๋นตี้อยู่ของหมู่นกหมู่วิหคตังหลาย สัตว์น้อยใหญ่ก็มาอาศัย ต้นไม้ฮ่มใหญ่ใบหนา ผู้มีคุณธรรม สะอาดโดยความดีงาม ก็จะเป๋นตี้เปิ้งของบรรดาคนตังหลาย ฝูงนกย่อมบินเข้าฝูงนก ฝูงเนื้อย่อมเข้าฝูงเนื้อ ผู้เปี่ยมด้วยความดี ความสะอาดบริสุทธิ์ ย่อมเข้าหากลุ่มผู้สะอาดบริสุทธิ์เช่นเดียวกั๋น ความเป๋นผู้สะอาดด้วยความดีต้องเริ่มตี้จิตตี้ใจ๋ องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสไว้ว่า คนดีย่อมไปหาคนดี คบกับคนดี ต๋อนเมื่อองค์พระศาสดาพระองค์ประทับอยู่ตี้วัดพระเชตวัน พระองค์ปรารภถึงเรื่องของต้านอนาถปิณฑิกเศรษฐี นับตั้งแต่ต้านได้สำเร็จโสดาบันเป๋นอริยบุคคลชั้นต้น ต้านก็มีศีลห้าเป๋นปกติ ปฏิบัติอย่างนี้บ่เกยขาด แม้แต่ภรรยาบุตรธิดา บ่าวฮับใจ๊ ก็ต่างปากั๋นปฏิบัติอย่างเจ้านาย ทำอย่างนี้บ่ขาด เรื่องราวของครอบครัวอนาถปิณฑิกเศรษฐี ก็เลยเป๋นตี้โจษจัน เป๋นตี้อนุโมทนาของคนตังหลายตลอดมา วันนึ่ง พระภิกษุได้นำเรื่องนี้ไปสนทนากั๋นตี้โรงธรรมสภา เมื่อพระศาสดาพระองค์ได้ฟังอย่างนั้น พระองค์ก็ทรงตรัสว่า ภิกษุตังหลาย บ่ใจ้มีเพียงภพจาตินี้เต้าอั้นเน่อ แม้โบราณบัณฑิตตังหลายก็เป๋นผู้สะอาด แล้วก็ยังทำหมู่บริวารหื้อสะอาดไปตวยกั๋น จากนั้น พระองค์ก็ทรงนำเรื่องอดีตมาตรัสเล่าดังต่อไปนี้ว่า จาตินึ่ง โพธิสัตว์เจ้าเกิดเป๋นเศรษฐี อาศัยอยู่ในเมืองปาราณสี โพธิสัตว์เจ้าเป๋นผู้ตี้มีจิตใจ๋ดีงาม ฮักในก๋านทำบุญหื้อตาน ต้านหื้อตานบ่เกยขาดแม้แต่วันเดียว วันไหนตี้ต้านบ่ได้ตาน วันนั้นต้านก็ยังบ่กิ๋นข้าว เป๋นผู้ตี้มีจิตใจ๋ฮักในความเสียสละจาคะแบ่งปั๋น บ่เต้าแต่นั้น ต้านเองก็เป๋นผู้ตี้ตั้งใจ๋ฮักษาศีล ศีลของเปิ้นบริสุทธิ์ เหมือนแก้วมณีตี้บ่มีฮอยตำหนิ เมื่อเถิงวันอุโบสถ ตั้งใจ๋ฮักษาอุโบสถศีล ความดีงามอย่างนี้ ก็ทำหื้อศรีภรรยาบุตรธิดา ตลอดจ๋นเถิงข้าทาสบริวารต่างก็ประพฤติปฏิบัติเหมือนเดียวกับต้าน ทำหื้อเหล่ามนุษย์เตวดาตังหลายต่างชื่นชมและอนุโมทนา เป๋นตี้ฮู้จักกั๋นทั่วไปว่าต้านเศรษฐีเป๋นผู้สะอาดด้วยความดี แม้บริวารของต้านก็เป๋นผู้สะอาดด้วยความดี วันนึ่ง ต้านเศรษฐีกึ๊ดว่า ถ้าหากว่าใผเป๋นผู้มีความสะอาดเป๋นปกติ เข้ามาหาเฮา ก๋านตี้จะหื้อตี้นั่งตี้นอนของเฮาแก่บุคคลนั้น บ่เป๋นก๋านสมควรเลย ควรตี้จะตระเตรียมตี้นั่งตี้นอน ตี้ยังบ่มีผู้ใดใจ๊ เอาเหมาะสมสำหรับไว้หื้อคนนั้น เมื่อกึ๊ดอย่างอั้นแล้ว ตั๋วต้านก็ได้หื้อจัดตี้นั่งตี้นอนเอาไว้หื้อเหมาะสม ต๋อนนั้นมีเทพธิดาสององค์ อันเป๋นธิดาของต๊าววิรูปักษ์ จื้อว่านางเทพธิดากาลกัณณี แล้วก็ธิดาของต๊าวธตรัฐะ จื้อว่านางเทพธิดาสิริ ต่างก็อยู่ในสวรรค์จั๊นจตุมหาราชิกา ตึงสอง เทพธิดาตึงสองก็เอาของหอมดอกไม้มาจ๋ำนวนนัก ปากั๋นมาตี้ต้าน้ำสะอโนดาต โดยตั้งใจ๋ว่าจะเล่นน้ำตี้ต้าน้ำนี้ มีเรื่องน่าอัศจรรย์คือว่าต้าน้ำนี่จะจัดไว้เป๋นตี้ระเบียบเรียบร้อย บ่ได้ปะปนกั๋น แยกเป๋นสัดเป๋นส่วน ต้าน้ำนี้สำหรับพุทธเจ้า ต้านี้สำหรับปัจเจกพุทธเจ้า อันนี้สำหรับพระสงฆ์ อันนี้สำหรับดาบสนักบวช อันนี้สำหรับเตวบุตรเตวดาแต่ละจั๊นละจั๊นอี้นะ แล้วอันนี้ก็สำหรับนางเทพธิดา แยกเป๋นส่วนเป๋นส่วน บ่ได้ปะปนกั๋น อันนี้เป๋นเรื่องตี้น่าแปลก วันนี้มีความบังเอิญเกิดขึ้น เมื่อเทพธิดาตึงสอง มาเถิงต้าน้ำในเวลาเดียวกั๋น ต่างฝ่ายต่างอยากจะอาบน้ำก่อน ตึงสองก็ตกลงกั๋นบ่ได้ นางเทพธิดาจื้อกาลกัณณี เป๋นฝ่ายอู้ก่อนว่า ฉันเป๋นผู้ตรวจตราดูก๋านฮักษาโรค ฉันควรจะอาบก่อน ส่วนนางเทพธิดาตี้จื้อว่าสิริเทพธิดา ก็จี้แจงว่า ตั๋วฉันเป๋นผู้ปฏิบัติดีปฏิบัติชอบ ควรจะได้อาบน้ำก่อน เมื่อตกลงกั๋นบ่ได้ ก็เลยปากั๋นไปหาต๊าวตังสี่ เปื้อจะหื้อตัดสิน ต๊าวมหาราชตังสี่ก็เก๋งว่า ถ้าตัดสินไปหื้อผู้ใดผู้นึ่งอาบก่อน แถมฝ่ายนึ่งจะบ่ปอใจ๋ ก็เลยปากั๋นไปหาพญาอินทร์ เป๋นใหญ่ในสวรรค์คือต๊าวสักกะเทวราช ต๊าวสักกะเทวราชก็ตัดสินบ่ได้ ก็เลยออกกุศโลบายว่าในเมืองปาราณสีเนี่ย มีเศรษฐีอยู่คนนึ่งเป๋นคนดี ในบ้านของเศรษฐีเนี่ย ปูอาสนะ ปูตี้นอนไว้สะอาดสะอ้าน ถ้าใผสามารถไปนั่งไปนอนบนตี้นอนเศรษฐีเกียมไว้ก่อน ผู้นั้นก็สมควรจะได้อาบน้ำก่อน นางเทพธิดากาลกัณณี ก็ประดับประดาด้วยเครื่องแต่งย้องอันเป๋นสีเขียว ลงจากสวรรค์มาปรากฏตี้บ่ไก๋จากเศรษฐี บริวารของเศรษฐีถามว่า ต้านเป๋นใผนี่ นางเทพธิดาก็ตอบว่า ตั๋วข้าพเจ้าเป๋นลูกสาวของต๊าววิรูปักษ์ นะ เป๋นผู้ตี้ใผๆ ต้องเก๋ณฑ์ขาม ข้าพเจ้ามีนามว่าเทพธิดากาลกัณณี ต้านเป๋นผู้ตี้ขอโอกาสแล้ว ขอจงหื้อตี้พักแก่ข้าพเจ้ากำ เศรษฐีต้องก๋านจะทดสอบ ก็เลยถามว่า ตั๋วต้านเนี่ย ชอบป้อจายตี้มีความประพฤติจาใด นางเทพธิดาจะบ่มีก๋านอู้โกหก นางเทพธิดาก็ตอบว่า ข้าพเจ้าชอบป้อจายตี้โหดเหี้ยม ดุดัน แล้วก็มีจิตโอ้อวดริษยา ป้อจายใดเอาทรัพย์มาปรนเปรอ ผู้นั้นเป๋นตี้ฮักของข้าพเจ้า เศรษฐีได้ฟังอย่างอั้นก็บอกว่า เออ นางกาลกัณณีเหย ความประพฤติของเธอหาเป๋นตี้ฮักของเฮาไม่ ไป ไปไก๋ๆ ไป จะไปมาอยู่ตี้นี่ ไปตางใดก็ไป หลังจากตี้นางกาลกิณีไปแล้ว เทพธิดาตี้จื้อว่าสิริก็มาปรากฏก๋าย ด้วยความตี้นางสิริเทพธิดาเป๋นผู้มีศีลประพฤติธรรม รัศมีความดีนั้นเอิบอาบทั่วร่าง เมื่อเศรษฐีหันอย่างอั้นก็เกิดความฮักเสมือนลูกตั๋วเอง ก็เลยถามว่า ตั๋วเจ้าลอชอบป้อจายประเภทไหน นางสิริเทพธิดาก็ตอบต๋ามความเป๋นจริงว่า ตั๋วข้าชอบป้อจายตี้บ่ขี้โขด เป๋นผู้เสียสละฮักษาศีล มีความซื่อตรง แม้จะเป๋นใหญ่แต่ก็อ่อนน้อมถ่อมตน ข้าชอบป้อจายตี้ประพฤติอย่างนี้ เศรษฐีฟังอย่างอั้นก็ตบมือ เออ อี้ก่า นี่เหรอ ฮู้สึกชื่นชม แล้วก็บอกว่า อั้นปู๊น เตียงก็ดี ตี้นั่งตี้นอน ข้าเตรียมไว้แล้ว เหมาะสมกับผู้ตี้มีจิตใจ๋สะอาด จิตใจ๋บริสุทธิ์ เจิญต้าน เจิญต้าน เจิญ เจิญไปนั่งไปนอน นะ นางสิริเทพธิดาก็อยู่ตี้หั้นแล้ว ตกเมื่อเจ๊า นางก็ออกไปอาบน้ำตี้สระอโนดาตก่อน นางสิริเทพธิดาได้จื้อว่าเป๋นผู้สะอาดทั้งกายแล้วก็ใจ๋ เพราะเป๋นผู้ปฏิบัติธรรม เยียะหื้อเตียงตั่งตี้พระนางได้นอน ได้จื้อว่า สิริสยนะ คือเป๋นเตียงตั่ง ตี้เป๋นสิริมงคล เพราะว่าพระนางสิริเทพธิดา ผู้มีศีลมีธรรมได้มานั่งมานอน นะ สิริเทพธิดาในต๋อนนั้นก็ได้มาเป๋นพระนางอุบลวรรณาเถรี ผู้เป๋นอรหันต์ นะ ในพุทธศาสนา จากเรื่องตี้นำมาเล่าสู่ญาติโยมฟังนี้ เฮาก็จะหันได้ว่า ความสะอาดตี้แต๊จริง ทำหื้อมนุษย์และเตวดายอมรับ ยกย่องสรรเสริญ อีกทั้งยังเป๋นต้นแบบในก๋านสร้างความดี สร้างบารมีจากรุ่นสู่รุ่น รุ่นแล้วรุ่นเล่า อย่างป้ออุ๊ยแม่หม่อนเฮาได้สร้างได้ทำกั๋นมาเจ้นก่อน มาจ๋นเถิงหมู่เฮาตังหลาย ความสะอาดนั้นก็ยังคงเป๋นความสะอาดอยู่วันยังค่ำ ความดีก็ยังคงเป๋นความดีอยู่วันยังค่ำ เพราะความดีเป๋นคุณธรรม ตี้ชำระจิตใจ๋หื้อสะอาดบริสุทธิ์ทุกๆ วัน เมื่อเต็มเปี่ยมบริบูรณ์แล้ว เปิ้นก็จะส่งผลเถิงความบริสุทธิ์ตี้แต๊จริง ฉะนั้นหื้อหมั่นชำระใจ๋ตั๋วเองหื้อสะอาดบริสุทธิ์ทุกวัน ด้วยก๋านทำความดี ศรัทธาญาติโยมต้านสาธุชน นะ ผ่อนาฬิกาแล้วก็โวยหั้นนี่ 3 โมง 45 ละ ค้างแถม 15 นาทีวะ โอ้ ยังมาโวย ญาติโยมเนาะ อู้ไปก็ม่วนไปติ๊กๆ แต่ก็เดี๋ยวเฮาไปฟังกั๋น ไปฟังกั๋นในต๋อนตี้สอง ในเวลาช่วงตี้สอง ก็คือ 4 โมง ต๋อนนี้เวลา 3 โมง 45 ตางเฟซบุ๊กออก บ่ออกหำอะ วันนี้อินเทอร์เน็ตมีปัญหา ญาติโยม ตั้งแต่เจ๊ามาละ เดี๋ยวก่อนนะ แก้ไขอย่างใดก็ได้ มีปัญหาตั้งแต่เจ๊ามาละ อินเทอร์เน็ตนี่นะ เป๋นใดบ่ฮู้ อาตมาก็แก้ไป แป๋งแล้วก็ยังเป๋นอย่างอี้อยู่นี่ เดี๋ยวก่อนเนาะ อินเทอร์เน็ตบ่ดี ญาติโยมตี้เปิ้นเข้ามาตางอินเทอร์เน็ต หลุดไปกู้เตื้อนะ เปิดเมื่อใดก็หลุด เปิดเมื่อใดก็หลุด แต่เจ๊าก็อั้นน่ะ ญาติโยม อันถ้าจะฝนแล้วใหม่กะ เปิ้นต่อสายไฟสายอินเทอร์เน็ตกะ แต่เจ๊านี่เผื่อได้ออกปอ โอ้ ต้านสาธิตแล้วกะ แต่เจ๊าเนี่ย โอ้ คนเฒ่าเดือดร้อน ฮับโทรศัพท์บ่หวั่นบ่ไหว 3 โมง ถ้าบ่ออก บ่ได้ยินเสียงนี่ เสียงโทรศัพท์ดังละ โอ้ อย่างใดนี่ อินเทอร์เน็ตบ่ดีแต๊แม่เฮ้ย อี้เนาะ อาตมาก็ก่ำลังแป๋งนี่อยู่นี่ เตียวเข้าเตียวออกนี่นะ กะเดี๋ยวแหมสายโทรมาหา แสดงว่า โอ้ เปิ้นฟังกั๋นแต๊ลูก ก็นึกว่าอันเวลาเจ๊า ตี 3 ตี 4 นี่จะบ่มีคนฟังเลยนะ เป๋นว่าคนฟังหลาย ติดต๋ามกั๋นนักกั๋นหลายลอ นี่ อนุโมทนาบุญตวยเนาะ เอาละ ญาติโยม ช่วงแรกก็ปั่นต๋าหื้อโทร จะถามปัญหาก็ได้ แล้วก็ไปตอบในชั่วโมงตี้สองปู้นนะ ชั่วโมงแรกนี่ก็เขียนไว้เหีย ฟังจากตี้ไหนตังใด กดโทรศัพท์เข้ามาตี้เบอร์ 0998366322 0998366322 ฟังแล้วเป๋นอย่างใดพ่องเนาะ ฟังเรื่องราวตี้เล่าหื้อฟัง ได้ข้อคิดจะใด ม่วนใจ๋จะใด ฟังแล้วเป๋นอย่างใดก็ ชัดกำชัดกาก็แจ้งมากำเนาะ สายแรกเข้ามาแล้ว ฮับก่อน เจริญปอน กราบไหว้สาเจ้า จากอินทขิลแม่แตงเจ้า อินทขิลแม่แตง เจ้า ฟังชัดดีกา ฟังชัดดีเจ้า ฟังเรื่องตุ๊เจ้านั่นน่ะ ตุ๊เจ้าตึงๆ ก่ะ ตี้ไหน ตี้ตัดหัวตั๋วเก่าน่ะจ้ะ อ๋อ เปิ้นความเจื้อผิดแม่เฮย เนาะ เป๋นมิจฉาทิฏฐิ แม่ว่าอันเปิ้นบ่ได้ฟังคำสอนของอันหลวงพระครู ก้า เปิ้นก็ปฏิบัติมา ปฏิบัติได้อะนะ ปฏิบัติเปิ้นก็เข้าใจ๋ของเปิ้นเองนะก่ะ เจ้า เข้าใจ๋ไปเอง ต้องมาหันโตยนะ น่ะ โอ้ บ่ดี ต๋ายไปจะได้เป๋นพระพุทธเจ้า โอ้ ได้เป๋นจะได้ เข้าใจ๋จะได้ ได้เป๋นละ ความเจื้อผิดไป เจ้า อะหยังก็มีหมดแต่เดี๋ยวนี้แต่ แม่ อะหยังก็มีหมดอะ เอ้ย ตี้อันนั้นเนาะ อะหยังตี้นุ่งชุดดำนั่นหันนะ ถ้าเฮาผ่อข่าวอย่างอี้แล้วเฮาสามารถแยกแยะได้ อี้ก็แสดงว่า เฮาเข้าใจ๋ละอี้นะ เจ้า เจ้า เฮาพิจารณาได้ เฮาแยกแยะออก เนี่ย เฮาแยกออกบอกได้ อี้ก็แสดงว่าบ่มีปัญหา บ่ห่วงอะ เจ้า เนาะ โมทนา เจ้า กราบไหว้สาเจ้า สายต่อไป 0998366322 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู เจ้า จากตี้ไหน จากปากเป้าเจ้า ดีอยู่แล้วเจ้า ฟังกับโทรศัพท์นี่ก็บ่เป๋นปัญหาหยังแล้วเจ้า ดีตลอดแล้วเจ้า เฉพาะเฟซบุ๊กบ่ได้ มันดับไป อ๋อ ครับเจ้า เจ้า อ๋อ ถ้าอันนี้ก็ฟังกัน ตังอันโทรศัพท์เนี่ยเจ้า เออ ออนไลน์มันเป๋นหยัง ถ้ามันดับก็ อ๋อ เจ้า ไฟหินก็ดับไปแล้วก่ะ ก้าเฟซบุ๊กบ่ได้มันดับ เจ้า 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 โมทนา เจ้า ฟังชัดเจนดี ก้าเฟซบุ๊กอาตมาบ่ได้ดับ แต่ออนไลน์นี่บ่ดับ เจริญปอน ติดแล้วเน่อ ปิดวิทยุก่อน ปิดวิทยุ เจ้า ปิดวิทยุก่อน เจ้า เออ โทรจากไหน อ๋อ ห้วยบ่อทอง ดอยสะเก็ดเจ้า เอาโทรศัพท์ใก้ปากหน่อย เจ้า เออ ห้วยบ่อทอง ดอยสะเก็ด ตำบลแม่โป่ง ห้วยบ่อทอง ดอยสะเก็ดเนาะ เจ้า ชัดเจนดีนะเจ้า เออ อี้ก่ะ เนี่ย เจ้า ชัดดีอะ เจ้า ฟังคลื่นหยัง อ๋อ คลื่น104เจ้า อนุโมทนา สายต่อไป เจริญปอน เจริญปอน ติดแล้ว ติดแล้วเน่อ เออ เจ้า มาอู้ก็สายใหม่ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า โอ้ ท่านพระครู ก็เดี๋ยวว่าหลับละ โทรศัพท์หั้นละ เจ้า ฟังจากแม่สุเกี้ยว บ้านศิลาพร สิเตี้ย บ้านโฮ่งละปูนเด้อ ย่างเมินกันไปนี่ เจ้า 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 แต่กะว่า โอ้ นานออกอีกเนาะ ฟังแล้วนะ ติดต๋ามนั่นเด้อเจ้า เมื่อต๋อนเมื่อแลงนี่ชัดเจนดีเด้อ คลื่น98.75นี่น่ะ โอ้ คนเฮาบ่มีศีลบ่มีธรรม เพราะจั่งใดมันถึงก๋านเปิ้นหมดแล้วเนาะ เอาศีลธรรมนะเป๋นตี้จั้งตี้เปิ้งเด้อ ท่านพระครู เจ้า กราบไหว้สานะเจ้าเน้อ อ้าว อนุโมทนา โทรบ่ตันก็เอาแหมใหม่ เต็งเอาแหมใหม่เน้อ เต็งเอาแถมกำ โทรมาจะต้องปิดวิทยุเหียเนาะ แล้วก็ฟังตางโทรศัพท์เพ เพราะว่าเฮากดโทรศัพท์ลอ เฮาบ่ได้ไปกดวิทยุ กดโทรศัพท์อู้กั๋นก็ฟังโทรศัพท์เพ ไปฟังวิทยุจะอู้บ่ฮู้เรื่องเนาะ สัญญาณมันหน่วงกั๋น แล้วมันสูนอะสูนอันกั๋น ฟัง บ่ได้ใต้ได้เหนือนะ 099 8366322 เจริญปอน เจริญปอน ไหว้สาเจ้าพระอาจ๋ารย์ อยู่ตี้ไหน อ๋อ อยู่หมู่บ้านสันเติงเจ้า สันเติง จอมตองเจ้า แม่แสงเดือน ว่าจาใดแม่แสงเดือน เออ ฟังกะชัดเจนดีเนาะ เออ อันเจ้าถามว่าเทพเอ่ย นี่กะ ท้าวสักกะเทวราชอะ จื้อเปิ้นมีสองจื้อก่อเจ้า พญาอินทร์น่ะกะ เจ้าฮู้แม่นก่อ พญาอินทร์น่ะกะ อ๋อ ท้าวสักกะเทวราชก็คือพญาอินทร์นั่นน่ะ เออ ก็ว่าอันนี้เปิ้นว่าจื้อมีสองจื้อว่า จื้อหยัง ไอ้เทพเจ้ากวนอูอะ ใจ้ยะ กวนอูก็ส่วนกวนอู ใจ้ แปลว่ามันสูนกั๋นกะ อ๋อ อ๋อ กวนอูนั่นมันจีนปู้น อ๋อ นั่นเทพเจ้ากวนอูนั่นมันไปตางจีนตางเจ๊กปู้น อ๋อ อันนี้พญาอินทร์กะ ท้าวสักกะเทวราชคือพญาอินทร์ อ๋อ เจ้า นะ ใจ้กวนอูนะ เออ แม่ไท้ผ่อ แม่ไท้ผ่อสามก๊ก เปิ้นอยากดังอะ เออ อ๋อ เจ้าเปิ้นว่าเนาะ ต้นไม้ต้นนี้ว่าสูง เปิ้นไปตี้อื่นตังหน้าเปิ้นยังสูงกว่าเนาะ วันไผใผจะหอมคุ้มเนาะ อยู่ก็ได้เหมือนจะได้เนาะ พระอาจ๋ารย์เนาะ บ่ยั่งยืน หมู่เนี่ย เดี๋ยวมันตึงเผยออกมา มันบ่ตลอดไปบ่เถิงฝั่ง พระพุทธเจ้าของเฮาเนี่ย 2,000 กว่าปี๋มาแล้ว เขาจะตั้งศาสดา มันจะไปกี่ปี๋ คนดีผีคุ้มเนี่ยเนาะ โมทนา พระพุทธเจ้าของเฮาเนี่ยกะ 2,564 ปี๋มาแล้ว แล้วเขานี่ก็หากเกิดมานี่ จะมาเป๋นศาสดาเนาะ โอ้ พระองค์ฮบกับหลักความเจื้อสมัยนั้น ต๋อนตี้พระองค์ตรัสรู้ใหม่ๆ นี่ บ่ใจ้บ่ฮ้ายบ่ดีนะ คนก็บ่ใจ้จะยอมฮับเตื้อ อินเดียซ้ำฮ้ายกะ ปะโธ่ เจ้าลัทธิอะหยังมีนักเนาะ สัจจนิครนกา เนี่ย หมู่ปริพาชกกา อะหยังหมู่ โต้ นักบวชนัก สมัยนั้นน่ะ กำสอนพระองค์นี่แหละ ญาติโยม มั่นคงยืนยง 2,000 กว่าปี๋แล้ว เฮาจะไปละเยียะหยัง เอาแก่นต๋าออก เอาบ่ากอกเข้ายัดเหีย เออ ก็จบข่าวกะ 0998366322 เจริญปอน เจริญปอน ติดแล้ว 757 ติดแล้วเน่อ เจริญปอน เออ ได้ยินก็เสียงเปิดพัดลม ถ้าจะอู้ใก้โทรศัพท์ใก้พัดลมนี่ ได้ยินเสียงพัดลมเป่าโพ่โพ่โพ่ แล้วก็ฟังก็วิทยุ โทรมาบ่ได้ฟังโทรศัพท์ ฟังโทรศัพท์นี่กะ เบอร์เก่านะนี่เนาะ เจริญปอน เจ้า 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 เออ อันกะ เจ้า จากตี้ไหน เจ้า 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 เออ ได้ยินแล้วเจ้า ได้กะเจ้า เจ้า เอาอู้กับโทรศัพท์ อันนั้นนะเจ้า ตะกี้มันติดแล้ว อันนี้มันไปได้ยินเสียงคนอื่นเนาะ ตอนนี้ได้ยินแล้วเจ้า นั่นกะ อยู่ตี้ไหน เจ้า เจ้า อยู่ตี้ไหน อยู่ตี้ไหนนี่ อยู่หาดยาวเจ้า อ๋อ หาดยาว ในเมืองเนาะ เจ้า ได้ยินชัดดีเนาะ เจ้า เจ้า จะว่าจะใด อันนั้นน่ะ ไหนคะ อยู่หาดยาวเจ้า ก็จะว่าจะใด อยู่หาดยาวเจ้า แม่จะไปเมาฟังวิทยุกะ ฟัง เจ้า โทรศัพท์ เจ้า เหียนะ ปิดวิทยุเหีย ฮ่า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  ว่าตี้เป๋นผู้ตำหั้นนะเจ้า ตี้ออกอะหั้นน่ะ แต่เจ้ามาตอนนี้ก็ออกอะฮะ เออ แก กำแรกแก ทำกำแรกนี่ฮะ แกอยู่ศรีสะเกษว่ะ แล้วก็มีคนมาแจ้งความว่าแกข่มขืนลูกสาวเปิ้น แล้วก็แกย้ายมาตี้ลพบุรีเทศ เออ นั่น เออ แล้วเจ้าก็เลยบอกว่า เออ น่ะ ดูปุ๊บก็ตึงฮู้ละ มันอยู่ได้ไง เหมือนท่านเล่าตะกี้เป๋นก๋าดำนะจ๊ะ เอ๊ะ มันเป๋นก๋าดำนะกะเจ้า มันเตะท่าบ่ได้ เจ้า เจ้า มันจุกิ๋นไข่เปิ้นแน่ ท่าดีทีเหลว เจ้า แล้วมันย้ายมาเพชรแล้ว อีป้าหั้นเปิ้นมาแจ้งความว่ามันข่มขืนลูกสาวเปิ้น แล้วมันหนีมาตี้ลพบุรี เปิ้นว่าเปิ้นจ๋ำได้ละ บ่แต๊ บ่แต๊ เดี๋ยวผ่อเปิ้นพิสูจน์หำกำเนาะ เจ้า ตะกี้กำชัยเอาออกอะ เขาไปพิสูจน์มัน มันหื้อลูกน้องมันไล่นักข่าวหมดเลย มันว่าอย่ามารบกวนท่านเจ้าเทพจักรวาล อีหว่า อ่ะ ต๋ามข่าวกั๋นไปเนาะ เจ้า เจ้า ลงลึกบ่ได้ เจ้า แต่เตื้อ ฟัง เจ้า ฟังตลอดนะเจ้า โมทนา เนี่ย ก็ยัง ป้าของบ้านเฮาแน่นอนที่สุดในโลก นั่นกะ 2,000 กว่าปี๋มาแล้ว จากตู้ทองเป๋นตั๋วอย่าง อย่างถ้านี้ใผ ถ้าใผอัดเทปไว้ อัดซีดีอย่างไว้นี่เนาะ สมมุติถ้าละอ่อนหนุ่มนี่นะคะ ถ้าถามหน่อย สมมุติ ถ้า เอาเปิดเนาะ เจ๊บุญน่ะ เอามาอย่างออกตู้ทองนี่ แน่นอน ตู้ทองเปิ้นออกตึงวันน่ะ ม่วนขนาด 8 โมงเลยนะเนาะ เจ้า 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 เป๋นอมตะแต๊ๆ เจ้า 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 ขอบคุณเน่อ เฮาก็ยังลงรายละเอียดลงลึกบ่ได้เตื้อ ก็ต้องติดต๋ามต่อไป ก็ยกเรื่องแรกมาเล่าหื้อฟังก็เทียบเคียงเอาเนาะ ศรัทธาญาติโยม บางทีเฮาไปหันอะหยังแปลกๆ หน้อยก็ ตือกั๋นไปอะ โอ้ อันนี้แปลกดี แต่งตั๋วแปลกดี ดูลักษณ์อะหยังมันแปลกๆ อะ ผ่อแล้วมันบ่ใจ้ คนก็ตื่นกั๋นไปอะ เกิดศรัทธาละอะ ศรัทธานี่พระพุทธเจ้าเปิ้นยังบ่รับรองนะ มันบ่มั่นคง ต้องเอามีปัญญาตวย อย่าลืม อย่าลืม ปัญญากำกับเนาะ เอาละ เอาเต้าอี้ก่อน ญาติโยมตังหลาย กำเดียวก้อยไปปะกั๋นแถมกำช่วงตี้สอง ขอบคุณ 89.50 บ้านทุ่งเรดิโอ ของลุงดมเนาะ